Welcome to the Korea Society's video series, Author Talks. Welcome to the Hyunam-dong Bookshop is a charming slice of life novel by debut novelist Hwang Bo-reum, which became an instant smash hit in Korea. Now, this irresistible bestseller is available to English readers for the first time thanks to an effervescent translation by Singaporean translator Shanna Tan. Welcome to the Hyunam-dong Bookshop brings to life the escapist fantasy of ditching the corporate grind in pursuit of passion, daring to ask the question that all book lovers dream about. What if I quit my job and open a bookstore? Hwang Bo-reum joins us from Gyeonggi-do, Korea. Welcome to the Korea Society. It is great to have you here. 네, 안녕하세요. 저는 한국에 살고 있는 황보름이라고 합니다. 네, 만나뵙게 돼서 반갑습니다. For those of our viewers who may not have read the book yet, please introduce your book. Welcome to the Hyunam-dong Bookshop. 전 짧게 이렇게 소개하고 싶은데요. 서울에 있는 작은 동네 서점에서 사람들이 만나는 이야기. 만나서 대화하고 시간을 나누다 조금씩 저마다의 변화를 맞는 이야기라고 소개하고 싶습니다. As you mentioned, Youngju is the heroine of this book. She runs what in the United States would be considered a small independent bookstore, a neighborhood bookstore. Where did you get this idea of writing a novel about a bookstore and the people who gather there? 어디에서 영감을 받았다기보단 소설이 쓰고 싶어졌을 때딱 떠오른 공간이 서점이었어요. 그러니까 이 소설이 제첫 소설인데 첫 소설이니만큼 쓰는데 부담이 없었거든요. 그러니까 출간이 될지도 이제 당연히 몰랐었고요. 이제 그러다 보니까 그냥 이 소설에 내가 좋아하는 걸다 넣자. 자유롭게 다 넣자라고 생각을 했었고 제가 좋아하는 게뭐 책? 책에서 읽은 좋은 문구, 그리고 책에 읽는 사람들, 그 사람들끼리 나누는 대화, 책으로 둘러싸인 공간 등을 좋아하니까 이런 게다 있는 게 서점이었습니다. 그래서 자연스럽게 우선 서점이 떠오른 것이고요. 그러니까 쓰기 시작하면서 제가 가장 보고 싶었던 장면이 사람들이 대화를 나누는 장면이었어요. 진지하게. 그러니까 저는 이 소설을 쓸 때는 수다와 대화를 좀 구별했거든요. 그러니까 저도 수다를 되게 좋아해서 친구들 만나면 정말 목이 쉴 정도로 수다를 떨긴 하는데, 근데 또 수다와 대화는 좀 다르잖아요. 대화를 내 안에 어떤 생각을 좀 진지하게 누군가와 나누는 걸 대화라고 한다면, 그런 대화를 나누는 공간이 사실 거의 없어요. 그리고 그걸 나눌 수 있는 관계도 거의 없고, 그러니까 20, 30년 된 친구 앞에서 내 꿈에 대해서 말하기 좀 쉽지 않고, 그런데 서점에서 이제 독서 모임 같은 걸 하다 보면, 책을 매개로 사람들이 자신의 가족이나 친구들에게도 하지 못했던 이야기들을 굉장히 쉽게 이렇게 털어놓거든요. 저도 독서 모임을 한 적이 있어가지고 그래서 이런 대화를 보고 싶다 보니까 역시 또 서점을 또 자연스럽게 떠올리게 됐습니다. In this book, very gradually, we learn about Youngju's past and why she decided to open this bookstore. It seems like the most biting criticism leveled against her in the past was that she was selfish. Why do you only think of yourself is the accusation that's constantly thrown at her. Do you think being quote-unquote selfish is considered a personal flaw in Korea? And do you think that is changing now? 한국은 집단주의, 가족주의가 다른 나라에 비해서 강한 나라이다 보니까 한 사람이 개인으로서 자유롭게 어떤 결단을 내리거나 선택을 하는 게 그리 쉽진 않은데요. 그러니까 물론 이렇게 우리 모두 오늘도 자기 자신을 살아가고 있기는 하지만 그럼에도 주변 사람들을 충분히 의식하며 살아야 좋은 사람이라는 평을 듣습니다. 그래서 좋은 사람이 되기 위해서 내가 나일 수 있는 여러 생각이나 감정을 좀 포기하며 살아야 하는 면도 있고요. 그러니까 행복하지 않을 수도 있고 우울할 수도 있는데
근데 그런데 이런 문화가 바뀌고 있는 것도 맞아. 요즘에는 책도 나답게 산다라는 제목의 그런 책들이 많이 나오고 또 엄청나게 큰 히트를 하기도 하거든요. 그래서 요즘에는 나답게 살자라는 생각으로 자기 자신 안에서 나오는 것들을 소중하게 생각하면서 자기 자신을 위한 선택을 하는 사람들이 들어가고 있는 것 같아요. 영주처럼요. And in this book, Youngju is not the only person who wants to get out of the rat race, so to speak, looking for a way of living that is different from what is normally considered successful, quote unquote, or quote unquote normal in Korea. Do you feel this shift in attitude or outlook towards life among the younger generations of Koreans? And was that something you wanted to write about in your novel? 그러니까 뭐 이전 세대는 확실히 열심히 노력하면 누구든 성공할 수 있다는 성공 신화가 어느 정도 통용이 되었다면 지금 젊은 세대는 열심히 노력해도 성공하지 못할 수 있다는 걸 아는 세대거든요. 가져갈 수 있는 파이가 더 작아졌다라는 걸 너무나 잘 알아요. 그래서 이제 무언가 시작하기 전부터 이걸 매우 잘 안다라는 게 우선 이전 세대와 큰 차이점이 되고. 그래서 이 소설에 나오는 가장 어린 인물 중에 고등학생인 민철이가 있는데 그 민철이 같은 걸 그걸 알고 있어서 이미 뭔가 시작하기 전에 좀 무기력해져 있는 거죠. 내가 열심히 한다 한들 뭐가 될수 있을까? 그리고 사람들이 말하는 길을 쫓는다 한들 과연 성공할 수 있을까라는 고민이 이미 시작됐기 때문에 무기력해져 있기도 하고요. 근데 그걸 알기 때문에 사실 전 사람들보다, 전 세대 사람들보다 더 치열하게 정말 자신을 갈아넣으면서 노력하는 사람들도 있고. 근데 또 알기 때문에 시작하기 전에 또는 시작하는 과정에서 대안을 조금 더 빨리 찾으려고 하는 사람들이 분명히 더 있는 것 같아요. 근데 사실 어느 길을 가든, 예전보다 더 살기 어려워진 건 맞는 것 같고, 굉장한 압박을 견디면서 다들 살고 있습니다. 그리고 지금 젊은 세대가 이전 세대랑 다른 건, 그러니까 매우 열심히 노력해서 이게 흔히 말하는 이제 좋은 기업에 회사에 이제 들어갔는데도 1, 2년 만에 그만두는 사람들이 많다라는 거예요. 그래서 그러니까 이걸 찾는다고 해서 이 회사에서 어차피 우리 아버지 세대, 그 윗세대처럼 오래 일할 수 없기 때문에 아니라고 생각하면은 빨리 다른 방향을 찾아서 그 길로 떠나야 한다. 라고 생각하는 그런 세대들도 많습니다. 근데 또 계속 일하면서 영주처럼 번아웃을 경험하는 사람도 있고, 소설 속에 있는 작가 승우처럼 그 안에서 어떻게든 다른 대안을 모색하려는 사람들도 있고, 네. 그래서 그런 요즘의 변화 또는 그 예전부터 이어오는 그 일에 대한 어떤 고뇌, 생각 같은 걸좀 담으려고 했었습니다. And your book is often praised for its healing quality, its warmth. It includes the themes of burnout, unemployment, other social issues, through the background stories of each character, something that is obviously very present in Korea, but not limited to the Korean society. What led you to discuss these topics? And what message did you want to tell, if you had a message, to the readers struggling with these issues? 이게 뭐 말씀하신 것처럼 소설의 주인공인 영주 같은 경우에는 번아웃을 경험했던 직장인이고, 그리고 바리스타 민준이 같은 경우에는 취업 준비마저 포기한 취준생에서 마저 내려온 그런 사람이고, 또뭐 소설의 단골 손님으로 나오는 정서 같은 경우는 비정규직으로 오래 일하다가 화병이 걸려가지고 잠깐 일을 쉬고 있기도 하고, 그 소설의 주요 인물들이 일에 의해서 상처를 받은 사람들이고 그 이야기가 계속 흘러가요. 그래서 일이 소설의 주요 서사가 맞고요. 근데 저도 이 소설을 쓰기 시작했을 때는 일에 대한 이야기가 될줄 몰랐어요. 처음에는 서점 이야기, 자영업자 이야기 정도로 시작을 했었는데 소설 초반부에 민준이의 과거가 나오면서 이제 민준이가 취업 준비마저 포기한 설정을 이제 쓰게 되었고 그러면서 저도 알게 됐어요. 아, 이 소설이 일에 대한 이야기가 되겠구나. 라는 걸 알게 되었고 그 이후로 이제 나오는 그런 인물들 주요 인물들에는 일에 대한 서사가 이제 들어가게 되었거든요. 근데 소설을 다 쓰고 나서 내가 왜이 일에 대한 이야기를 이렇게
계속 했을까, 이 인물들을 통해서 했을까라고 생각을 해봤더니 좀 당연했어요. 왜냐하면 제가 그때 몇년 동안 계속 일에 대한 고민을 계속 하고 있던 사람이었기 때문에 제 생각이 자연스럽게 들어간 것인데, 저도 대학교 전공을 따라서 회사에 들어갔고, 회사에 취직했는데 회사 생활에 녹록지 않았고, 즐겁지 않았고, 의미도 없었고, 번아웃도 경험했고, 회사 인간도 되어봤고, 근데 결국 그러다가 기존에 했던 공부랑 경험을 다 내려놓고 완전히 다른 일로 뛰어들었잖아요. 그래서 이제 작가가 되었는데, 그 과정에서 나는 앞으로 이제 어떻게 일을 해야 할지, 그리고 그 일을 어떻게 해야 할지, 어떤 식으로 해야 할지라는 고민을 정말 내내 했던 것 같아요. 근데 이런 고민들이 소설 인물들 속으로 이제 스며든 것 같고요. 이 소설을 통해서 드리고 싶었던 메시지, 뭐쓸 때는 사실 뭐 이런 메시지를 드려야지, 뭐 이런 생각을 했던 건 아닌데, 그래도 인물들을 통해서 하고 싶었던 말은, 이 세상에는 하나의 일만, 하나의 길만 있는 건 아니다. 그러니까 그 길에서 나와서 걷다 보면 예전에는 생각지도 못했던 삶을 살게 될 텐데, 그 삶의 모습이 꽤 만족스러울 수도 있다. 그러니까 어떤 걸 포기했다고 해서 삶이 끝난 게 아니고 그냥 다른 삶이 시작된다, 라는 말을 하고 싶었고, 또그 길에서 비록 사회적으로 성공적인 삶을 살진 못할지라도, 각각의 개인이 자신이 선택한 삶에서 자기만의 성공은 그릴 수 있다, 라는 걸 이제 말하고 싶었습니다. As you just mentioned, you yourself left the rat race, so to speak. You studied computer science in college and then worked at a big company for many years before you quit and became an author. Or I believe you may have started writing while you were still working too. So, can you tell us a bit about your journey of becoming an author and why you decided to become a writer? 보통 29살 정도 되면 고민이 좀 많아지는 것 같아요. 그러니까 법적으로는 이미 성인이 된지 오래지만, 어른이 된지 오래지만, 뭔가 30살이 되면 진짜 어른이 되어야 할것 같고, 그래서 이제 앞으로 어떻게 살아야 할지에 대한 고민이 많아지는데, 저도 29살에, 딱 29살에 어떻게 살아야 할지에 대한 고민을 되게 세게 했어요. 되게. 그래서 몇 개월 동안 막 이제 하고 고민을 했는데, 어떻게 살아야 할지에 대한 고민에 대한 답은 얻지 못했는데, 이렇게 사는 거 아니다, 이렇게 사는 건 아니다, 라는 답만 얻었어요. 그래서 이제 30살에 첫 회사를 그만뒀습니다. 근데 30에 이제 그만두면서 어떤 막 다른 계획이 있었던 건 아니고요. 그냥 어떻게 생각을 했었냐면, 지난 내 인생이 엄청 불행했던 건 아니에요. 뭐 즐거운 점도 있었고, 좋은 친구들 사귀었고, 물론 좋은 점도 있었지만, 내가 원한 삶은 아니었다라는 생각은 들었어요. 그냥 남들이 좋다고 하는 선택들을 저도 해왔던 삶이었어요, 지난 10년이. 그래서 그 10년을 보상하고 싶어가지고 저에게 10년을 주기로 했어요. 그래서 30살부터 40살까지의 시간을 주고, 막 갑자기 뭐 급하게 어떤 일을 막 이렇게 찾으려고, 그러니까 하려고 하지 말고, 그냥 가능한 주어지는 일을 하다가 어떤 일을 했는데 그 일이 너무 좋으면 그걸 평생 하자, 다만 급하게 찾지 말자라고 생각을 했었어요. 서른에 이제 첫 회사를 그만두고도 일을 했거든요. 근데 그 일을 하다가 서른이 지나고 몇년 후쯤 그냥 갑자기 어느 날 작가가 되고 싶다라는 생각이 들었어요. 근데 저는 그 전에는 글을 써본 적이 없는 사람이에요. 그냥 뭐 초등학교 때 선생님이 쓰라는 일기 좀 썼고, 그리고 아마 그때까지 제가 가장 열심히 썼던 글이라고 하면 취업할 때 자기소개서 정도가 제가 열심히 썼던 글이고, 그 외에는 글을 써본 적이 없는 사람이었는데 작가가 되고 싶어졌잖아요. 그래서 작가가 되고 싶으면 뭘 해야 할까? 당연히 이제 글을 써야 한다 라고 생각을 했고, 그냥 기분이 내킬 때만 뭐 일주일에 한번 글을 써서는 작가가 될수 없다라는 걸 저도 알았기 때문에 그때부터 매일 글을 썼어요. 굉장히 치열하게. 그로부터 지금이 십몇 년 정도가 흘렀는데, 그 초반 한 4, 5년이 제가 가장 글을 많이 쓰고 치열하게 썼던 때예요. 그래서 저는 서평으로 글 연습을 시작했는데, 읽고 쓰고 읽고 쓰고 읽고 쓰고를 매일 했어요. 매일 하다가 이제 어느 정도 훈련을, 글을 저는 그때 글을 썼다라기보다 글을 훈련했다라고 생각하거든요. 이제 글쓰기를 훈련하다가
정말 이제 이젠 작가가 되어야겠다 어느 정도 훈련도 했으니까 그래서 이제 하던 일도 또 그만두고 부모님에게 선언했습니다. 저는 작가가 되겠어요. 그런 다음에 집에 제 방에 들어가서 이제 그때부터 전업 작가로 책이 나오지 않았지만 마치 전업 작가인 것처럼 매일 읽고 쓰는 일을 하다가 이제 책이 나왔고 그리고 여기까지 오게 되었습니다. 근데 왜 작가가 되고 싶었는지를 저도 작가가 되고 몇 년이 지난 후에 막 생각해 봤어요. 나는 왜 작가가 되고 싶었을까? 그리고 심지어 저는 글을 써본 적도 없는 사람인데. 근데 여러 가지 이유가 생각이 났는데, 그 중에 하나가 그거였어요. 그러니까 많은 작가님들이 주로 어렸을 때 책을 읽다가, 또 학창시절에 습작도 해보고, 이제 그러다가 이제 작가가 되고 싶으면 문예천자작가를 가거나, 뭐또 인문학을 공부하거나 막 이러시잖아요. 근데 저는 그 독자에서 작가로 이렇게 이어진 그 시간이 조금 길었을 뿐이다. 그러니까 저도 어렸을 때부터 책은 읽었던 사람이니까 그냥 단지 길었을 뿐이다 라고만 생각하고 있습니다. What made you start writing essays and then turn to writing a novel? And what was the biggest difference between writing essays and a work of fiction? What was hard? What came natural to you? 근데 저는 처음에 작가가 되고 싶다고 생각했을 때 제가 되고 싶었던 건 에세이스트였어요. 에세이를 쓰는 사람이 되고 싶었고, 소설을 쓰고 싶다는 생각을 한 적은 한 번도 없습니다. 근데, 제가 막 글쓰기 훈련도 하고, 첫 책을 내고 하는 그런 과정에서 너무 이제 에세이를 너무 잘 쓰고 싶고, 그리고 내가 쓴 에세이는 막다 출간하고 싶고, 막 이런 욕심이 너무 많다 보니까 너무 힘들었어요. 그리고, 저는 이 작가가 되고 싶다라는 생각을 하기 전에는 뭐를 막 이렇게 좋아한 적이 없어요. 꿈도 없었고. 근데 뭔가에 좀 좋아하게 됐잖아요. 좋아하게 된 거에 막 잘하고 싶으니까 또막 힘들기도 했었고. 근데 그렇게 나름 되게 열심히 노력을 해서 첫 책이 나왔는데 반응이 없는 거예요. 그리고 많이 사람들이 읽어주지 않으시는 거죠. 그래서 그 다음에 또 어느 정도 에세이를 쓰고 나서 그 출판사에 투고를 했어요. 근데 저는 그 투고를 했을 때 내가 이미 책을 한권낸 사람이니까 예전보다는 그래도 조금 더 수월하게 출판사에서 나를 받아주지 않을까라고 생각했는데 거절 메일을 다 받은 거예요. 다음에 쓴 에세이가. 그래서 아, 에세이 쓰기 너무 힘들다. 에세이 책을 내기도 너무 힘들다. 근데 나는 지금 백수고 시간은 많고 그리고 글을 쓰고 싶은 욕구는 엄청 점점 높아지고 있고 글쓰기는 점점 좋아지고 있고. 그래서 그때 생각한 게 에세이 쓰기 너무 힘드니까 소설을 한번 써볼까라고 처음 생각을 해본 거예요. 저는 소설가가 되겠다는 생각을 하지 못했던 사람이니까 아까도 말씀드렸던 것처럼 부담이 별로 없었어요. 그래서 소설을 쓰기로 생각하고 며칠 후에 그냥 바로 그냥 이 어서 오세요 휴남동 서점입니다를 쓰기 시작했던 것이고요. 그리고 소설을 쓰는 과정이 예스를 쓰는 과정보다 더 즐겁고 저에게는 더 쉬웠습니다. 아마 이제 부담이 적어서 그런 것도 있어요. 그리고 이 소설이 에세이와 쓰면서도 생각한 건데 소설의 에세이와 가장 다른 점은 나라는 한계에서 벗어날 수 있다라는 것. 에세이의 주어는 나이고 이제 나에 대해서 써야 하잖아요. 근데 소설을 쓸땐 주어가 뭐 영주, 민준, 정서 그녀들이 될수 있으니까 쓰면서 너무 자유로운 거예요. 나를 벗어나서 글을 쓸수 있다라는 것이 그래서 쓰면서 육성으로 와 자유롭다 하면서 쓴 적도 있어요. 너무 자유롭다. 저는 그래서 이 과정이 되게 즐거웠고 제가 지금까지는 에세이를 4권, 소설을 1권 낸 건데요. 에세이를 더 많이 쓰긴 했지만 이 소설 쓰는 과정에서도 그렇고 또 지금도 그렇고 어쩌면 저에겐 소설이 더 맞는지도 몰라. 라고 생각을 하고 있긴 하거든요. 그러니까 저는 생각하는 걸 되게 좋아하는데 그 생각을 글로 이렇게 탁 불어넣기가 쉽지가 않아요. 왜냐하면 에세이다 보니까 그 생각이 있고 내 생활이나 내 경험인데 이 간극이 너무 크면 그 생각을 글로 쓰기가 어렵더라고요. 그래서 포기하는 그런 글들이 있는데 만약에 소설을 쓰게 된다면 그 생각과 그리고 그 생각과 간극이 적은 그런 어떤 인물들의 경험 또 인물들을 등장시켜서 내 생각을 소설을 통해 쓸수 있지 않을까라는 생각을 요즘 다 하고 있어. 그래서 어쩌면 나에겐 소설이 더 맞는지도 모르겠다라고도 생각하고 있습니다. If I may, I'd like to ask you the question that Youngju asks
the writer in the book. How similar are you to your writing? And now that you've mentioned that you know, writing about essays versus a fiction, was it different when you were writing essay versus writing a novel? Do you think it's different you in each genre? 이 질문을 제가 정말 정말 제일 많이 받는 질문이에요. 북토크 다닐 때는 한참 엄청 많이 다녔을 때는 한 98% 확률로 이 질문을 제가 받았었고요. 근데 그때마다 제가 대답을 달리 했는데 그 이유가 아마 저도 잘 몰라서 그때그때만 이렇게 대답을 하는 걸 거예요. 그러니까 책에는 저의 모든 게 담겨 있진 않지만 일부는 담겨 있잖아요. 그리고 그 일부를 저를 담을 땐 정말 가능한 한 진실에 가깝게 담으려고 노력해요. 특히 에세이 같은 경우에. 그래서 분명 저와 글은 닮았을 거예요. 하지만 저의 모든 게 담겨 있지 않기 때문에 완벽하게 100% 닮았다고 할 수는 없고, 그리고 또 에세이를 쓸 때도 어느 정도의 페르소나는 이렇게 생각하면서 쓰는 것 같아요. 저를 페르소나를 앞세우고 글을 쓰기 때문에 아마 그 저와 페르소나 사이의 간극이 또한 있기 때문에 또 완전히 100% 닮았다고 할수 없을 거예요. 그래서 제가 북토크나 이런 데서 질문을 받으면 그냥 이렇게 대답해요. 70% 정도 닮지 않았을까요? 왜냐하면 제가 노력을 하니까 저를 가능한 진실에 가깝게 담으려고 70% 정도로 대답을 하고, 소설과 에세이 중에 어느 게 더 닮았는지 아니면 이런 이야기를 한다면, 되게 저는 소설은 소설이니까 에세이보다 저보다 덜 닮았다라고 생각했어요. 에세이가 더 많이 닮았다라고 생각을 했는데, 제 주변에 있는 사람들이 제 소설을 읽고 너의 무의식이 다 담겨 있는 것 같다, 너가 평소에 하는 너의 내면이 다 담겨 있는 것 같다라고 말을 해서 이제 그것을 모르게 있는 상황이 되어버린 거예요. 그래서 그냥 저는 저와 제가 쓴 책이 많이 닮을 수밖에 없다라고 생각하고 있습니다. In your author's note, you wrote, I wanted to write what I want to read. What do you want to read? 근데 이 소설을 쓸 때, 그러니까 제가 읽고 싶은 소설을 쓰겠다라고, 쓰고 싶다라고 생각을 했던 건데요. 그러니까 제가 좋아하는 소설. 이라고 하면 저와 비슷한 평범한 사람들이 나와서 정말 이 휴나무 서점처럼 우연히 만나서 대화 나누고 시간을 보내고 그러면서 각자 안에 있는 어떤 깊은 슬픔이나 절망을 이 관계 안에서 속에서 조금이나마 덜어내는, 이겨내는 그런 이야기를 좋아해요. 그래서 책을 딱 덮었을 때 아, 이게 진짜 인생이다 라고 생각하게 되는 책을 좋아합니다. 그한 권의 책에 그 모든 인생이 담겨 있을 수는 없는데 어떤 책을 다 읽고 나면 이게 인생이지 라고 생각하게 되는 책이 있어요. 제가 좋아하는 책은 이제 그런 책입니다. In the book, Youngju has a very wary attitude towards bestsellers. She knows she has to stock them, but she sometimes doesn't really want to just because they sell. I know you're not Youngju, as you said, but how did you feel when your book became a bestseller? 처음엔 실감이 잘 나지 않았고, 아, 나에게 이런 일이 벌어졌다고? 이게 저에게, 저도 맨날 놀랐고요. 실감은 나지 않았는데, 이제 물론 너무 기뻤습니다. 또 그때 딱한 생각이 뭐였냐면, 아까 제가 투고했다가 거절 메일 받은 적 되게 많다고 했잖아요. 그래서 딱 베스트셀러가 되었다고 했을 때, 이제 얼마간은 투고하지 않아도 책을 낼 수 있겠구나라는 기쁨이 엄청 컸어요. 저는 그게 너무 상처였어가지고 늘 거절 메일 받았을 때 그냥 그 정도로 생각을 했었고, 그리고 생각보다 이 베스트셀러가 돼도 짧게 베스트셀러였다가 이제 다시 그냥 조용히 묻힐 수 있는데 꽤 오래 베스트셀러였어가지고 계속 실감이 나지 않는 상태에서 약간 조금 실감이 나는 그 상태로 한 1년 이상은 계속 이렇게 조금씩 옮겨 왔었고요. 그리고 소설에서 영주가 베스트셀러에 대해서 미묘한 감정을 갖게 한 이유는 이제 저 때문인데요. 이때는 제가 독자분들에게 영주를 통해서 하고 싶은 말이 있었던 거예요. 그러니까 독자분들이
입장에서는 당연히 눈에 딱 띄니까 베스트셀러를 선택하기가 쉽잖아요. 근데 이제 작가 입장에서는 이렇게 말하고 싶었어요. 물론 이제 베스트셀러가 된그 책의 문제가 아니고, 물론 좋은 책도 베스트셀러가 되니까요. 그것보다는 독자분들이 베스트셀러를 선택하셨지만 그 베스트셀러가 아닌 책들 중에 정말 많은 책들이 정말 좋은 책들이 많다라는 걸 말씀드리고 싶었어요. 정말 많은 작가들이 긴 시간을 들여서 한 권의 책을 잘 만들기 위해서 굉장히 노력하고 있다. 그러니 그런 책들도 좀 발견해달라. 라는 말을 그냥 작가 입장에서 하고 싶었습니다. 근데 그걸 영주를 통해 한번 해본 거예요. And now, not just Korean readers, but many readers of different languages will discover your book. What was your experience w watching your book being translated into different languages? 저는 그 과정을 지켜봤다기보다 이제 그 결과를 겪고 있는 상황인데요. 그러니까 제 책이 다른 나라에 출간이 되고, 그리고 그 다른 나라의 독자분들이 읽어주시고, 근데 그 감상을 놀라울 정도로 적극적으로 저에게 계속 전해주고 계세요. SNS, 소셜미디어를 통해서. 그걸 볼 때마다 또 놀라운 점이 뭐냐면, 한국 독자분들의 감상과 거의 같다. 같은 생각을 하시고, 같은 걸 느끼셨고, 같은 마음으로 저에게 감상을 남겨주시거든요. 그래서 이 모든 게 저한테 지금 놀랍고, 예, 재미있는, 흥미로운 일이고, 사실 요즘에 제 소셜미디어에서 저를 이제 팔로우 하시고, 저 팔로우가 많진 않거든요. 팔로우 하시고, DM 보내시고, 댓글 다는 분들이 외국 분들이 더 많으세요. 독자분들. 저는 매우 재미있는 경험을 하고 있습니다. So the translator of the English version of this book is Shanna Tan, who is Singaporean. What was it like to, I guess, observe her working or to observe what she has done? And was there anything that you wished for your translators? If there was something that you wanted them to focus on or really wanted to get, 이 싱가포르 번역가님, 샤나탄 번역가님이 번역을 하게 되신다라는 이야기를 듣고, 그리고 그 이후에 이제 번역 과정에서 이메일을 몇번 주고받았어요. 그때 이제 번역가님이 제 책을 매우 깊이 이해해 주시고 계시고, 매우 좋아해 주셔가지고, 저도 되게 감사했었거든요. 이 번역가님이 이 소설을 좋아하니까 번역을 매우 잘해 주신 것 같아요. 그래서 번역이 끝나고 나서 영국 편집자님이 저희 출판사 대표님을 만났는데 영어 번역이 매우 아름답다라고 말씀해 주셨다고 하더라고요. 그래서 이제 제 책을 뭐 앞으로 번역해 주시거나 이제 번역하고 계신 분 있다면 제 책을 좋아해 달라. 예. 제 책을 좋아하게 되시면 이제 번역도 좀더 수월하실 테니까 잘해 달라라고 말씀드리고 싶습니다. One thing I wanted to ask you was the cover design of this book, which is exact. I think it's almost exactly same as the Korean one. Usually, the translated versions obviously have their own covers, but this one is almost identical to the Korean version. So, can you tell us a little bit about the cover design, and did you insist the same design to be used? 처음에 이책 표지를 저도 받았을 때 너무 예뻤거든요. 이 출판부 서점의 정서가 이 그림 안에 매우 잘 드러나고 있다라고 생각을 했어서 좋았고 한국 독자분들도 이 표지를 좋아해 주셨어요. 근데 이게 이제 영국 버전이 나왔는데 이 똑같은 표지를 사용하더라고요. 근데 영국뿐만이 아니고 지금까지 제가 본 다른 나라 모든 표지가 다 똑같은 걸 사용하고 있어요. 그래서 제 생각에는 그 모든 그 다른 나라의 편집자분들, 거기 일하시는 분들도 이 표지 디자인이, 이 그림이 이 휴남도 서점에 매우 잘 맞는다고 다 생각하시는 것 같아요. 저도 그래서 되게 신기해하면서 보고 있어요. 아, 이 정도로 사람들이 좋아해 주시는구나. 그래서 제 느낌에는 모든 책이 이책 표지로 나가지 않을까? 라는 생각을 하고 있고, 제가 주장한 건 아닙니다. 모두 그각 나라의 편집자분들이 선택해 주시는 거예요. Can you tell us a little bit about the illustrator? 반지수 작가님이신데, 이 반지수 작가님의 이책 표지 그림이
흉남도 서점에만 있는 것도 아니고 다른 소설이 많이 있어요. 이분이 확 뜨셨습니다. 그리고 이분이 그린 그 책표지에 갖고 있는 그 책들이 베스트셀러 된 것이 또 많아요. 그래서 이분이 이제 전시도 한국에서 막 하시고, 최근에는 또 책도 내시고 하시더라고요. 유명하신 분입니다. And now you're about to meet a whole new group of readers in the United States. How would you recommend your own book to them? 많은 분들이 제 책을 잔잔한데 이상하게 재미있는 책이라고 말씀을 해주세요. 그래서 잔잔한데 어떻게 재미있을 수 있지라는 걸 이렇게 알고 싶으신 분들 읽으시면 좋으실 것 같고, 또 책을 좋아하는 분들, 그리고 어떻게 살아야 할지에 대해 고민하고 있는 분들, 그리고 지금 내가 살고 있는 이 삶을 좋아하고 싶은 분들 읽어보시면 공감하실 수 있을 것 같습니다. Welcome to the Hyunamdong Bookshop. It is available wherever books are sold. Thank you so much for joining us. 네, 감사합니다.